from the Ministry of Home Affairs on mock drill in India, our school is organizing for the same to get the children ready in case of a war. कि किसी स्थिति में सबसे पहले आग ही लगती है, तो फायर की इंसिडेंट्स होने पे हमारे लोग कितना प्रिपेयर्ड हैं, कितनी जल्दी फायर को कंट्रोल कर सकते हैं और डैमेज होने की केस में हमारे लोग कितनी जल्दी रेस्क्यू ऑपरेशंस करके उनको मेडिकल हेल्प प्रोवाइड कर सकते हैं। দেশ জুড়ে সাজ রব, যুদ্ধ পরিস্থিতি এলে কি করবেন, কি মজুদ রাখবেন, শেখাতে বুধবার থেকে অসামরিক মহড়া। 1971 সালের ভারত পাকিস্তান যুদ্ধের সময় শেষবার ভারতের সাধারণ নাগরিকদের জন্য এই ধরনের মহড়ার আয়োজন করা হয়েছিল। তারপরে বুধবার থেকে সেই মহড়া শুরু হলো দেশ জুড়ে। কেন্দ্রীয় স্বরাষ্ট্র মন্ত্রকের 2010 সালের একটি বিজ্ঞপ্তি অনুযায়ী দেশের 27টি রাজ্য এবং 8টি কেন্দ্রশাসিত অঞ্চলে মোট 244টি অসামরিক প্রতিরক্ষা জেলা বা সিভিল ডিফেন্স ডিস্ট্রিক্ট রয়েছে। তালিকায় রয়েছে পশ্চিমবঙ্গের বেশ কয়েকটি জেলাও। যুদ্ধের মতো পরিস্থিতির ক্ষেত্রে অ্যালার্ম বেজে উঠলে করণীয় এবং করণীয় নয় এমন বিষয়ে কমপক্ষে 2টি শহরে স্কুল শিক্ষার্থীদের প্রশিক্ষণ দেয়। লা মার্টিনার স্কুল বয়েজ সকাল 11টা 30 মিনিটে এবং মেয়েদের স্কুলে দুপুর 12টা 30 মিনিটে ফায়ার অ্যালার্ম বাজিয়ে কিভাবে শিক্ষার্থীদের দ্রুত নিরাপদ স্থানে নিয়ে যাওয়া যায় তার প্রশিক্ষণ দেওয়া হয়। According to the central government's notification from the Ministry of Home Affairs on mock drill in India, our school is organizing for the same to get the children ready in case of a war. This would include evacuation drills, fire air aid sirens, to name a few. And this is the first of its kind that we are doing. But in future also we will do this to make our students aware, and they will be more ready as to how they should behave. Today they are little panicking, but in course of time they will know exactly what to do. একইভাবে মক ড্রিল প্রস্তুতি শিয়ালদহ ডিআরএম এর তরফে। দীপক নিগমের উপস্থিতিতে রেলের টেকনিক্যাল শাখার আধিকারিকরা, স্কুলের ছাত্রীরা, সিভিল ডিফেন্স ফায়ার ফাইটার ও মেডিকেল টিমকে নিয়ে বিশেষ মহড়ার আয়োজন করা হয়। আপৎকালীন পরিস্থিতিতে কিভাবে নিরাপদ স্থানে আশ্রয় নেওয়া যায়, আগুন লাগলে কিভাবে তা নেভানো হয়, সেই সকল বিষয়ে অবগত করা হয় এই প্রশিক্ষণ থেকে। हमारे लोगों की सुरक्षा इम्पॉर्टेंट है। हमारे जो क्रिटिकल इंस्टॉलेशंस हैं, कंट्रोल रूम वगैरह, तो उसमें उसकी प्रिपेयर्डनेस चेक करने के लिए आज ये मॉक ड्रिल लगाया है कि किसी स्थिति में सबसे पहले आग ही लगती है, तो फायर की इंसिडेंट्स होने पे हमारे लोग कितना प्रिपेयर्ड हैं, कितनी जल्दी फायर को कंट्रोल कर सकते हैं और डैमेज होने की केस में हमारे लोग कितनी जल्दी रेस्क्यू ऑपरेशंस करके उनको मेडिकल हेल्प प्रोवाइड कर सकते हैं, कितनी जल्दी इवैक्यूएट कर सकते हैं और लोग कैसे इससे सेफ रह सकते हैं, इसको जानने के लिए मॉक ड्रिल किया है। रेलवे के सभी संबंधित डिपार्टमेंट हैं, मैकेनिकल है, इलेक्ट्रिकल है, इंजीनियरिंग है, सभी डिपार्टमेंट हैं। और हमारी जो स्काउट्स एंड गाइड्स की टीम है, सेंट जॉन्स है, और सिविल डिफेंस की टीम सबसे इम्पोर्टेंट है जो इसमें काम कर रहे हैं, और हमारे स्टाफ और कर्मचारी लोग भी हैं इसमें शामिल।